హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు భక్తి సదాచార్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనకి రేపు నరసింహ చతుర్దశి ఉన్నది కనుక ఈ సందర్భంలో భక్త ప్రహ్లాదుని గురించి మనం ఈ సదాచార్ క్లాస్లో ఆయన మనకి భక్తి విధానాన్ని గురించి తెలియచేసినటువంటి అంశాలను ఈరోజు ఈ క్లాస్లో చూద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వాపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనం హిరణ్యకశిపుని యొక్క పుత్రుడుగా భక్త ప్రహ్లాదుడు రావడం. సో మరి దాదాపుగా భక్త ప్రహ్లాదుని గురించి తెలియనటువంటి వాళ్ళు ఎవరు కూడా ఉండనటువంటి పరిస్థితి. సో మరి ఈ ప్రహ్లాదుడు విష్ణు భగవానుని యొక్క అర్చనలో సదా నెలకొన్నటువంటి వాడు. సో మరి ఆ భక్త ప్రహ్లాదుడు బోధించినటువంటి బోధనలలో, ఎందుకంటే మరి ఆ శుద్ధ భక్తుడైనటువంటి శుద్ధ భాగవతుడైనటువంటి ఆ భక్త ప్రహ్లాదుని కొరకు సాక్షాత్తు దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడే మరి నరసింహ అవతారంలో అవతరించినటువంటి ఇది కదా. సో మరి అటువంటి శుద్ధ భక్తుడు మరి భక్తిని ఏ విధంగా కొనసాగించాలి అనేటువంటి విషయంలో మనకు ఆయన బోధించినటువంటి బోధనలను గురించి కొన్ని మనము
ఈరోజు తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. ఎందుకంటే ఆ హిరణ్యకశిపుడు వారి గురించి చూసినట్లయితే హిరణ్యకశిపుడు, హిరణ్యాక్షుడు వారు వాస్తవానికి ఆ గోలోక బృందావనంలో, వైకుంఠధామంలో ఆ భగవంతుని యొక్క ద్వారపాలకులుగా ఉన్నటువంటి వారు, జయ విజయులుగా చెప్తారు. మరి వారు ఆ సనత్ కుమారాదుల ద్వారా శపించబడి మరి భూలోకంలో అసురులుగా వారు జన్మించినటువంటిది. సో ఆ క్రమంలోనే ఇక్కడ హిరణ్యాక్షుడు, హిరణ్యకశిపులు ఆ అసుర జన్మలు తీసుకోవడము, ఆ సందర్భంలో మరి హిరణ్యాక్షుణ్ణి విష్ణు భగవానుడు వరాహ అవతారంలో వచ్చి సంహరించడం జరుగుతుంది. అలా సంహరించినటువంటి దానికి ప్రతీకారంగా మరి ఆ హిరణ్యకశిపుడు మరి బ్రహ్మదేవుడు గురించి తపస్సు చేయడము, ఆ తపస్సు చేకు మెచ్చినటువంటి బ్రహ్మ అతనికి వరం ఇవ్వడము. ఎందుకంటే అమరుడుగా అవడానికి ఆ హిరణ్యకశిపుడు ఆలోచించినటువంటిది. ఆలోచించి ఆ బ్రహ్మను గురించి తీవ్రమైనటువంటి తపస్సును ఆయన చేసినటువంటిది. మరి ఆ తపస్సుకు విశ్వమంతటా కూడా ఖేదాన్ని కలిగించేటువంటి విషయంగా ఆయన అమరుడు కాగోరి ఎవరి చేతను అతడు జయింపబడరాదని, జరావ్యాధుల బారిన పడరాదని, మరి ఆ ప్రతిధ్వనిచే పీడింపబడరాదని అతడు వాంఛించి సమస్త విశ్వానికి పరిపూర్ణ పాలకుడు, నియామకుడు కాగోరి మరి ఆ ఉద్దేశంతో అతడు మందర పర్వత లోయలో ప్రవేశించి తీవ్రమైనటువంటి తపో ధ్యానాలను ఆరంభించినటువంటిది. మరి హిరణ్యకశిపుడు చేసినటువంటి తపస్సుకు అక్కడ ఆయన తపస్సు శిరము నుండి ఒక రకమైనటువంటి అగ్ని ప్రజ్వరిల్లి సమస్త విశ్వము మరియు పశుపక్షాది దేవతలతో సహా సమస్త విశ్వవాసులు కూడా కలత చెందినటువంటి పరిస్థితిలో జరుగుతూ ఉంటుంది. మరి ఆ విధంగా అతడు చేసినటువంటి ఆ తీవ్రమైనటువంటి తపస్సుకు మరి ఆ బ్రహ్మదేవుడు విని అంతటా ఆ భృగువు, దక్షుడు మున్నగు వారు కూడి అతన్ని చూడడానికి రావడం జరుగుతూ ఉంటుంది. అప్పుడు ఆ దైత్యరాజు అయినటువంటి హిరణ్యకశిపుడు విశ్వ సృష్టికర్త అయినటువంటి బ్రహ్మదేవుని ఎదుట మాటి మాటికి ప్రణమిలుస్తూ ఆయన్ని స్తుతించి ఆ బ్రహ్మను వరాన్ని ఆయన అంటే బ్రహ్మదేవుడి నుండి వరాన్ని అంటే బ్రహ్మదేవుడు వరం ఇవ్వడానికి అంగీకరించే విధంగా ఆయన చేయబడినటువంటిది. సో ఆ క్రమంలోనే మరి ఆయన అడుగుతాడు, ఏ ప్రాణి వలన కానీ కప్పబడిందని ఏ ప్రదేశం నందు కానీ, రాత్రి యందు కానీ, పగటిపూట యందు కానీ, ఎటువంటి ఆయుధం చేత కానీ, నేలపైన కానీ, నింగిపైన కానీ, పశు నర దేవతాది జీవుల చేత కానీ, చరాచరముల చేత కానీ చంపబడనని వరము అడగడం జరుగుతుంది. అలాగే సమస్త విశ్వం పైన సర్వాధికారాలు మరి అలాగే అణిమ లగిమాది అష్టసిద్ధులను ఆ దానవుడు ఆ బ్రహ్మ నుండి పొందినటువంటి పరిస్థితి. సో ఆ విధంగా పొందినటువంటి వరంతో హిరణ్యకశిపుడు విశ్వం మొత్తాన్ని కూడా కల్లోలపరచడం చేస్తూ ఉన్నటువంటిది. ఆ కల్లోలపరిచినటువంటి పరిస్థితులలో దేవతలందరూ కూడా మరి విష్ణు భగవానుని వేడుకోవడం జరిగినటువంటిది. ఆ క్రమంలో ఆయన భవిష్యత్తులో అతడు యొక్క చేసేటువంటి దుర్మార్గమైనటువంటి దుష్ట చర్యలు మితిమీరిపోయినప్పుడు ఆయన యొక్క కుమారుణ్ణి హింసిస్తూ ఉన్నటువంటి సందర్భంలో నేను అవతరించి ఆ హిరణ్యకశిపుణ్ణి సంహరిస్తాను అనేటువంటి విషయాన్ని చెప్తారు. సో మరి ఇక్కడ అటువంటి
ఆ దానవుడు అయినటువంటి హిరణ్యకశిపుని యొక్క పుత్రుడుగా ఆ భగవంతుని యొక్క శుద్ధ భక్తుడైనటువంటి భక్త ప్రహ్లాదుడు జన్మించడము, మరి ఆయన విష్ణు భగవానుని యొక్క అర్చనలోనే సదా నెలకొని ఉండడం. ఎందుకంటే ఆయనని మరి ఆ గురుకులానికి పంపిస్తారు. ఆ శుక్రాచార్యుడి యొక్క పుత్రులైనటువంటి షండు, అమర్కుడు అనేటువంటి ఇరువురు దగ్గర విద్యాభ్యాసానికై ప్రహ్లాదుడిని వారికి అప్పగించడం జరుగుతుంది. మరి ఆ గురువులు ప్రహ్లాదునికి రాజనీతి, అర్థశాస్త్రము, ఇతర లౌకిక కలాపాలను గురించి బోధించడానికి ప్రయత్నం చేస్తూ ఉంటారు. కానీ వారి యొక్క ఉపదేశాలను ఆయన ఎప్పుడు కూడా అంతగా పట్టించుకునేటువంటి వాడు కాదు. పైగా అతడు విశుద్ధ భక్తునిగా నిలిచి ఉండేటువంటిది. మరి ఆయన ఎప్పుడు కూడా ఆ భగవంతుని యొక్క సేవలోనే, అంటే ఆ భగవంతుని యొక్క ధ్యాసలోనే నిమగ్నమై ఉండేటువంటి వాడు. సో మరి ఆ విధంగా గురుకులంలో ఆయనను చేర్చినటువంటి సందర్భంలో వారు ఆ బాల ప్రహ్లాదుడికి లౌకికమైనటువంటి కలాపాలను గురించి బోధించడానికి ప్రయత్నం చేసినటువంటి సందర్భము. మరి ఆ సందర్భంలో ఆయన ఆ లౌకికమైనటువంటి కలాపాలను గురించి ఎప్పుడు ఏవి కూడా పట్టించుకునేవాడు కాదు. ఎందుకంటే అతనికి తన తల్లి యొక్క గర్భంలో ఉండగానే నారదుడు ఆయనకి ఆ విష్ణు భగవాను గురించి, అంటే ఆధ్యాత్మిక జ్ఞానాన్ని గురించి బోధించినటువంటి సందర్భం. ఎందుకంటే ఆమె, అంటే ఆ ప్రహ్లాదుని యొక్క తల్లి నారదముని యొక్క ఆశ్రమంలోనే ఉంటూ ఉంటుంది. ఎందుకంటే ఆ అతడు తపస్సు చేస్తూ ఉన్నటువంటి సందర్భంలో ఆమె గర్భవతిగా ఉన్నప్పుడు ఇంద్రుడు ఆ గర్భంలో ఉన్నటువంటి శిశువుని చంపడానికి ఆమెను తీసుకుని పోవటానికి ప్రయత్నం చేస్తాడు. కానీ నారదుడు ఆపి ఆమె గర్భంలో ఉన్నటువంటిది అసురుడు కాదు, శుద్ధ భక్తుడు అని చెప్పేసి, మరి ఆ బాధ్యత నేను తీసుకుంటానని ఆయన యొక్క ఆశ్రమంలో ఉంచుకొని, ఆ ఆశ్రమంలోనే చూడండి అప్పట్లోనే ఎంతటి ఆ జ్ఞానం, ఆధ్యాత్మ జ్ఞానము మనకి. ఎందుకంటే తల్లి గర్భంలో ఉన్నటువంటి శిశువుకి ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని నారదుడు బోధించినటువంటిది. మరి అందుకే ఆయన తల్లి గర్భంలో ఉండగానే ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందినటువంటి ప్రహ్లాదుడు సో ఈ లౌకికమైనటువంటి విషయాలను గురించి ఎక్కువగా పట్టించుకునేవాడు కాడు. తన యొక్క ఆధ్యాత్మిక గురువు అయినటువంటి నారదులు వారు బోధించినటువంటి విషయాలపైనే ఎక్కువగా ఆసక్తిని కలిగి వాటినే మననం చేసుకుంటూ స్మరణం చేస్తూ ఉండేటువంటి వాడు. అలాగే ఆయన ఆ ప్రహ్లాదుడు, భక్త ప్రహ్లాదుడు శత్రుమిత్రుల నడుమ భేదాన్ని చూపటం కానీ ఏనాడు ఆయనకి నచ్చేది కాదు. అలాగే ఆధ్యాత్మిక స్వభావాన్ని కలిగి ఉన్నటువంటి వాడైన కారణంగా అతడు సర్వుల ఎడ సమభావాన్ని కలిగి ఉండేటువంటి వాడు. మరి సో అయితే ఆ విధంగా గురు ఆశ్రమంలో ఉన్నటువంటి మరి ఆ బాల ప్రహ్లాదుణ్ణి గురువుల వలన నేర్చినటువంటి విషయాలు, సర్వోత్తమ విషయము ఏమిటి అంటూ హిరణ్యకశిపుడు ఆయనని, అంటే ప్రహ్లాదుడిని అడుగుతూ ఉంటాడు. సో ఆ క్రమంలో ప్రహ్లాదుడు చెప్పినటువంటి విషయం తన తండ్రి అయినటువంటి ప్రహ్లాదుడితో చెప్తారు. సమాధానంగా ఈ విధంగా ఆయన చెప్పేటువంటిది: ఓ అసురవర్య దానవేంద్ర, నా గురువు దేవుని వలన నేను నేర్చినదంతా మరి తాత్కాలికమగు దేహమును, తాత్కాలికమగు కుటుంబ జీవనమును గ్రహించి ఏ వ్యక్తి అయినను కేవలము దుఃఖమే గాని సుఖము లేనట్టి ఈ సంసారాంధ కూపమున పడిన కారణంగా నిక్కంగా సదా ఉద్విగ్న మనస్కుడై ఉంటాడు. మరి మనిషి అటువంటి పరిస్థితిని త్యజించి వనమునకు వెళ్ళవలను. ఇంకనూ స్పష్టంగా చెప్పవలనంటే కేవలము కృష్ణ భక్తి ఎందే నెలకొన్నటువంటి ఆ బృందావనమును కేగి
అతడు దేవదేవుడగు శ్రీకృష్ణుణ్ణి ఆశ్రయించవలసి ఉన్నది అంటూ చెప్తాడు. ఎందుకంటే దానికి సమాధానంగా ఇది నాది, అది నాది, అది నా శత్రువు అని తలిచేటువంటి ఆ ద్వంద్వ పూర్ణ చిత్తంలో తదాత్ముడైనటువంటి వ్యక్తి సాంసారిక జీవనమును త్యజించి వనానికి ఎగి ఆ దేవదేవుణ్ణి అర్చించాలి అనేటువంటి చెప్తున్నటువంటిది. సో మరి ఆ విధంగా ఆయన చెప్పినటువంటి సమాధానాన్ని విన్నటువంటి ఆ హిరణ్యకశిపుడు అంటే తన కుమారుడిపై ఉన్నటువంటి మమకారంతో మరి తన కుమారుడు ఆ భక్తి మాటలను పలికినటువంటి విని హిరణ్యకశిపుడు ఆ పిల్లవాడి యొక్క మనసును గురుకులంలో ఎవరో పాడు చేసి ఉంటారు అని మరి ఇక మరలా వాళ్ళకి అప్పచెప్తాడు. కనుక ఆ పిల్లవాడు ఎటువంటి పరిస్థితులలోనూ భక్తుడు కాకుండా జాగ్రత్తగా వహించండి అని గురువులను ఆదేశించి ఎవరైతే హిరణ్యకశిపుడు యొక్క గురువులైనటువంటి షండు, అమర్కుడు అనేటువంటి వారు, వీళ్ళిద్దరూ కూడా శుక్రాచార్యుని యొక్క పుత్రులు, రాక్షస గురువు అయినటువంటి శుక్రాచార్యుని యొక్క పుత్రులు. సో కాబట్టి మరి ఆ గురుకులంలో ఎవరో తన కుమారుడి యొక్క మనసును పాడు చేశారు అని భావించి సో మరి గురుకులంలో అటువంటి పరిస్థితి జరగకుండా అతడు భక్తుడు కాకుండా జాగ్రత్తలు చూడండి అని వారికి చెప్పి మళ్ళీ పంపిస్తాడు. సో తర్వాత మరి ఆ గురువులు ఆలోచిస్తారు, ఎందుకై తమ ఉపదేశాలకు విరుద్ధంగా ప్రహ్లాదుడు నడుచుకుంటున్నాడు అనేటువంటి భావంతో వారు అడిగినప్పుడు మరి ఈ అప్పుడు స్వామిత్వ భావము మిథ్యయని, అందువలన తాను విశుద్ధ విష్ణు భక్తుడు అవుటకు ప్రయత్నించుచుండునని అతడు సమాధానం చెప్పినటువంటిది. మరి ఎప్పుడైతే ఆ విధంగా గురువులైనటువంటి షండమార్కులకు ఆ ప్రహ్లాదుడు ఆ విధంగా సమాధానం చెప్తాడో వారు ఆ పిల్లగాడిని భయపెట్టి శక్తి అనుసారము ఈ లౌకికమైనటువంటి విద్యలు నేర్పి మళ్ళీ తన తండ్రి దగ్గరకు, అంటే హిరణ్యకశిపుడు రాజైనటువంటి హిరణ్యకశిపుడు దగ్గరికి తీసుకెళ్లడం జరుగుతూ ఉంది. మరి ఆ సందర్భంలో పుత్ర వాత్సల్యంతో మరి హిరణ్యకశిపుడు తన పుత్రుడిని మంచిగా తలపై నిమిరించి, పుత్ర మరి ఇప్పటి వరకు నీవు మీ గురువుల ద్వారా ఏం నేర్చుకున్నావు అంటూ మరలా అడగడం జరుగుతూ ఉంటుంది. సో ఆ సందర్భంలో ఇక ప్రహ్లాదుడు, ఎందుకంటే హిరణ్యకశిపుడు అడుగుతాడు, పుత్ర ప్రహ్లాదుడా, ఆయుష్మంతుడా, గురువుల వలన నీవు ఇంతకాలము అనేక విషయాలను విని ఉంటివి కదా, దాని యందు ఏది నీకు సర్వోత్తమమైనటువంటి జ్ఞానము అని నీవు తెలుసుకున్నావో, నీవు తలస్తూ ఉన్నావో దానిని నాకు తెలుపు అంటూ ఆ హిరణ్యకశిపుడు అడగడం జరుగుతూ ఉంటుంది. సో ఆ సందర్భంలో ఆ హిరణ్యకశిపుడు అడిగినటువంటి తండ్రి అయినటువంటి హిరణ్యకశిపుడు తన పుత్రుడిని ప్రశ్నించి, అంటే ఆ ఉన్నటువంటిది నీ గురువుల ద్వారా, అంటే యాక్చువల్గా ఇక్కడ గురువులు రెండు రకాలుగా మనకి ఉండేటువంటిది. ఇక్కడ వాస్తవానికి హిరణ్యకశిపుడికి అడిగినటువంటి ప్రశ్నలో మరి ప్రహ్లాదుడికి రెండు రకాలైనటువంటి గురువులు. ఒకరు ఆధ్యాత్మిక ఆచార్యులైనటువంటి నారదులు వారు, ఇంకొకరు మరి శుక్రాచార్యుని యొక్క తనయులైనటువంటి చండ అమార్కులు, లౌకికమైనటువంటి గురువులు. వీరు తండ్రి చేత నియమితులు కాగా ఉన్నటువంటి వారు. ఇంకొకరు ఆల్రెడీ మనకి తల్లి గర్భంలోనే ఉండగానే మహనీయుడైనటువంటి నారదుడు ఇంకొక గురువు. మరి ప్రహ్లాదుడు తన తల్లి గర్భంలో ఉన్నప్పుడు ఆ గురువు అతని కావించినటువంటి ఉపదేశాలే అతనికి ఉత్తమమైనవి అనిపించినవి. సో కనుకనే ఆయన చెప్పేటువంటి సమాధానము మనకు శ్రీమద్ భాగవతంలో 7వ స్కందము 5వ అధ్యాయంలోని 23, 24 శ్లోకాలలో భక్త ప్రహ్లాదుడు చెప్పినటువంటి శ్లోకాలు ఉంటాయి మనకి. శ్రీ ప్రహ్లాద ఉవాచ
శ్రవణం కీర్తనం విష్ణు స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యమాత్మ నివేదనం ఇతి పుంసార్పితా విష్ణు భక్తి చేన్న నవలక్షణ క్రియేత భగవత్యద్ద తన్మన్యేదీతముత్తమం అంటూ ఆ ప్రహ్లాదుడు తన తండ్రి అడిగినటువంటి ఆ హిరణ్యకశిపుడు అడిగినటువంటి దానికి సమాధానంగా తాను తన ఆధ్యాత్మిక గురువు అయినటువంటి నారదముని ద్వారా విన్నటువంటి తెలుసుకున్నటువంటి అంశాలను ఆయన ఇక్కడ చెప్తున్నాడు. ప్రహ్లాదుడు ఏమంటున్నాడు? శ్రవణం కీర్తనం విష్ణు స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యమాత్మ నివేదనం ఇతి పుంసార్పితా విష్ణు భక్తి చేన్నవలక్షణ. నవలక్షణ 9 లక్షణాలు ఇక్కడ. సో ఆయన చెప్తున్నటువంటి సమాధానం ఏంటంటే, విష్ణు భగవాన్ని దివ్యమగు నామరూప ఆ గుణ పరికర లీలలను గూర్చి వినడము అంటే శ్రవణం, కీర్తించుట, వానిని స్మరించుట, ఆ దేవదేవుని పాదపద్మములను సేవించుట, మరి షోడశోపచార విధులతో ఆ దేవదేవుణ్ణి అర్చించుట, అతని వందనాలు అర్పించుట, మరి అతనికి దాసునిగా అగుట, ఆ భగవంతుణ్ణే తన ఉత్తమ మిత్రుడుగా భావించుట, సమస్తము ఆ భగవంతునికే అర్పించుట అనగా దేహ మనసు వాక్కులను అతన్ని సేవించుట అనేటి 9 పద్ధతులే విశుద్ధ భక్తి యోగమని అంగీకరించబడినవి. ఈ నవవిధ పద్ధతుల ద్వారా జీవితమును కృష్ణ సేవకు అంకితము కావించిన వాడు పూర్ణ జ్ఞానమును బడసిన వాడైనందున సర్వోత్తమ పండితుడని తెలుసుకోవలను తండ్రి అంటూ ఆయన చెప్పినటువంటి సమాధానం. సో మరి అక్కడ భక్తుడు కాకుండా ఉండాలి అని మరొకసారి గురు ఆశ్రమంలోనికి పంపించి చండమార్కుల ద్వారా లౌకికమైనటువంటి రాజనీతి, అర్థశాస్త్రం వంటి విషయాలను ఆయనకి బోధించినప్పటికీ కూడా మరి ఆయన తన ఆధ్యాత్మిక గురువు అయినటువంటి నారదుడు ద్వారా తల్లి గర్భంలోనే ఉన్నప్పుడు ఉపదేశం కావించినటువంటి విషయాలను ఆయన ఇక్కడ మరలా తన తండ్రికి అంటే ఆ అసుర రాజు అయినటువంటి హిరణ్యకశిపుడికి చెప్పినటువంటి. ఎందుకంటే తాను నేర్చిన దాని నుండి ఏదో ఒక విషయంను చెప్పమని తండ్రి అడిగినప్పుడు తన ఆధ్యాత్మిక గురువు వలన నేర్చినటువంటి సర్వోత్కృష్టమైనటువంటి ఉపదేశమని లౌకిక గురువులైనటువంటి షండ అమార్కులు నేర్పినటువంటి రాజనీతి సంబంధ విషయాలు వ్యర్థము అని ఇక్కడ భక్త ప్రహ్లాదుడు భావించినటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి భక్తుడు నిజమైనటువంటి భక్తుడు తొలుత మనోవాక్కులను ఆ కృష్ణుడికి శరణజొచ్చుతాడు అని చెప్తారు. ఆ పిదప శ్రీకృష్ణుడు కోరినట్లుగా తన దేహమును, మనసును, వాక్కులను కృష్ణ సేవలోనే వినియోగిస్తాడు అని చెప్తారు. ఎందుకంటే ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నమయ్యేటువంటిది. సో కాబట్టి మరి ఆ భగవంతునికి సేవ చేసేటువంటి విషయాలలో భక్త ప్రహ్లాదుడు ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది 9 రకాలైనటువంటి నవవిధ భక్తి మార్గము అని చెప్తున్నారు. మరి ఆ నవవిధ భక్తి మార్గాలలో ఆయన చెప్తూ ఉన్నటువంటి నవవిధ భక్తి మార్గాలలో శ్రవణం, కీర్తనం, విష్ణు స్మరణం. సో మరి సాధారణంగా శ్రీమద్ భాగవతము, భగవద్గీత, ఇతర ప్రామాణిక గ్రంథాలలో వివరింపబడినటువంటి ఆ భగవంతుని రూప, గుణ,
పరివార లీలలకు సంబంధించినటువంటి నామమును, ఆ వర్ణనలను ఆలకించటం, వినడమే శ్రవణము అని అనబడుతుంది అని మనకి శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు, మన ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క గురువైనటువంటి భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు ఇచ్చినటువంటి శ్రవణము ఏంటి శ్రవణం అంటే ఏంటి అనేది చెప్తారు ఆయన. ఏంటంటే శ్రీమద్ భాగవతము, భగవద్గీత మరియు ఇతర ప్రామాణికమైనటువంటి గ్రంథాలలో వివరించబడినట్లుగా ఆ భగవంతుని యొక్క రూప గుణ లీలలకు సంబంధించినటువంటి నామములను, వర్ణనలను ఆలకించడమే శ్రవణము అని చెప్తూ ఉన్నారు. సో ఆ విధంగా మరి ఆ శ్రవణం అంటే భగవంతుని యొక్క పవిత్ర నామాలను ఆలకించడము మీ శ్రవణము అని చెప్తున్నారు. అదే భక్తియుత సేవకు ఆరంభము అని చెప్తున్నారు. నవవిధ భక్తి మార్గాలలో ఒకటైనటువంటిది ఆ భగవన్నామ శ్రవణము క్రమ పద్ధతిలో మనకి మొట్టదిగా చెప్తారు. అదే సరళమైనది, మరి ముఖ్యమైనదిగా కూడా చెప్తూ ఉంటుంటారు. మరి ఎందుకంటే నిజానికి అది అత్యుత్తమమైనదిగా కూడా మనకి ఆ చైతన్య మహాప్రభువుల వారి ద్వారా చెప్పబడినటువంటి అంశం చూస్తాం. ఎందుకంటే చేతో దర్పణ మార్జనం భవ మహాదవాగ్ని నిర్వాపనం శ్రేయ కైరవ చంద్రికా వితరణం విద్యావధు జీవనం ఆనందాంబుధివర్ధనం ప్రతిపదం పూర్ణామృతాస్వాదనం సర్వాత్మ సపనం పరం విజయతే శ్రీకృష్ణ సంకీర్తనం. సో కాబట్టి మరి ఆ భగవన్ నామస్మరణము మనం ఎన్నెన్నో జన్మలలో ఆ కృష్ణ నామము మనిషి ఆ గుణ మాలిన్యం వలన కలిగినటువంటి భౌతిక భావనల నుండి అది శుద్ధిపరుస్తుంది అని చెప్తారు. ఎందుకంటే హృదయ కుహరంలో ఆ ఉన్నటువంటి మాలిన్యం తొలగినప్పుడు మనిషి ఆ దేవుని రూపము అనుభూతి మొనర్చుకోగలుగుతారు అని చెప్తారు. ఏ విధంగా అయితే బ్రహ్మ సంహితలో చెప్తారు, ఈశ్వర కృష్ణ ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ. సో భగవంతుడే దేవాది దేవుడు అని సో ఆ విధంగా అర్థం చేసుకోగలుగుతారు అనేటువంటిది చెప్తున్నారు. కాబట్టి మరి ఆ భగవంతుని గుణ లీలలను గురించి, కర్మలను గురించి, దివ్యమైనటువంటి చరిత గురించి శ్రవణం చేయడం అనేది, అందుకే శ్రవణం కీర్తం విష్ణు అనేటువంటిది ఆ క్రమానుగత పద్ధతి అని చెప్తున్నారు. సో ఆ తర్వాత వచ్చేవి కీర్తనము, స్మరణము అనేటువంటిది చెప్తూ ఉంటుంటారు. సో ముఖ్యంగా మనకి శ్రీమద్ భాగవతము, భగవద్గీత వాటిని శ్రవణ పద్ధతిగా మనం పరిగణిస్తూ ఉంటుంటారు. ఎందుకంటే శ్రీమద్ భాగవతం అంతా కూడా దివ్యమైనటువంటి పవిత్ర నామ కీర్తనతోనే నిండి ఉన్నటువంటిది. కాబట్టి ఆ విధంగా భగవంతుణ్ణి, ఎందుకంటే ఆ భాగవతంలో స్వయం ఆ కృష్ణస్తు భగవాన్ స్వయం, కాబట్టి ఆ శ్రీకృష్ణుడు స్వయం భగవానుడు కనుక ఆ కృష్ణుడి యొక్క నామ రూప లీలలను మరి ఆ కృష్ణ రూపమునందే అనురక్తుడై వాటిని ఆలకించడం, శ్రవణం చేయడం. అందుకే మనకి శ్రవణ విధానంలో పరీక్షిత్ మహారాజుని శ్రవణం ద్వారా ముక్తి పొందినటువంటి భక్తులలో ఆయన్ని పరీక్షిత్ మహారాజుని చెప్తారు. ఎందుకంటే సుఖదేవ గోస్వాముల ద్వారా మరి ఆయన 7 రోజుల్లో మరణిస్తాడు అని తెలిసినటువంటి సమయంలో ఆ మరణం నుండి బయటపడేటువంటి విషయం కాకుండా ఆ భగవంతుని నామగుణ లీలలను గురించి శ్రవణం చేయడానికి సుఖదేవ గోస్వాముల ద్వారా వారు విన్నటువంటిది చూస్తూ ఉంటాం. సో అలాగే మరి నెక్స్ట్ మరొక మార్గం కీర్తనం. మరి ఏవైతే ఆ భగవంతుని యొక్క కథా ప్రసంగాలను వినిన తర్వాత మనిషి వాటిని గుర్తు చేసుకుంటూ
మాటి మాటికి పలకడం ఏదైతే ఉందో దానినే కీర్తనము అని చెప్తూ ఉంటుంటారు. మరి ఆ పవిత్ర నామ శ్రవణం గూర్చి విన్న తర్వాత దాన్ని గురించి మననం చేసుకునేటువంటిదే కీర్తనము అనేటువంటి చెప్తూ ఉంటుంటారు. కాబట్టి ఇక్కడ ఆ నామ కీర్తనము బిగ్గరగా చేయవలనని చెప్పబడుతూ ఉంటుంది. కీర్తనం చేసేటప్పుడు మనం సాధారణంగా జపం చేసేటప్పుడు హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అని చేస్తాం. అదే కీర్తనం చేసేటప్పుడు హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అలా కీర్తిస్తూ, అంటే ఏవైతే మనం ఆ శ్రవణం ద్వారా భగవంతుని యొక్క లీలలను, గుణాలను, నామాన్ని, కర్మలను, చరిత్రలను విన్నామో, శ్రవణం చేశామో, వాటిని ప్రపంచమంతటా తిరుగుతూ ఆ భగవన్నామాన్ని కీర్తించాలి అని చెప్తారు. అది నారదుడు చెప్తారు ఆయన. ఎందుకంటే ఆ నామ కీర్తనము బిగ్గరగా చేయవలనని చెప్పబడింది. నారదులు వారు చెప్తారు, ప్రపంచమంతటా తిరుగుచు చిగ్గు విడిసి తాను భగవన్నామమును కీర్తించున్నట్లు నారదముని శ్రీమద్ భాగవతంలో తెలిపినటువంటి విషయాలు ఉంటాయి. అందుకే మనకి చైతన్య మహాప్రభువుల వారు వారిచ్చినటువంటి శిక్షాష్టకంలో మరొక శ్లోకంలో ఆయన చెప్తారు, తృణాదపి సునిచేవ తరోరివా సహిష్ణున అమానినా మానదేన కీర్తనీయ సదా హరిః. తృణాదపి సునిచేన తరోరివా సహిష్ణున. ఇక్కడ గడ్డిపూస కన్నా ఎక్కువ అణుకవతో వర్తించుచు, మరి తరువు వలె ఓర్పును కలిగి ఉండాలి. ఒక వృక్షం వలె, ఒక గడ్డిపూస, గరికపూస ఏవైనా ఉంటే తను తొక్కితే మళ్ళీ లేచి నిలబడుతుంది. అది అలాగే ఒక చెట్టు ఎంతో ఓర్పును కలిగి ఉంటుంది. తనకు రాళ్ళు విసిరినా అది ఏమి పండ్లను ఇస్తూ ఉంటుంది. సో అందుకే చెప్తారు, గడ్డిపూస కన్నా ఎక్కువ అణుకువతో ఉండాలి భక్తుడు. అలాగే చెట్టు కన్నా ఎక్కువ ఓర్పును కలిగి ఉండి, ఎవరి నుండి గౌరవమును ఆపేక్షించకుండా ఎల్లరినూ గౌరవిస్తూ భక్తుడు ప్రశాంతంగా హరినామ కీర్తనమును కొనసాగించగలడు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మరి మనకి ఆ భగవన్నామం, ఎందుకంటే ఎటువంటి పరిస్థితులలోనూ మనకి ఆ యజ్ఞము, దానము, తపస్సు వంటి ఆ క్రియలు ఈ కలియుగంలో మనకు సాధ్యమయ్యేటువంటివి కాదు. కనుకనే ఈ కలియుగంలో హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ గతిరన్యదా అని చెప్పబడినటువంటిది. అంటే ఈ కలహాల కపట యుగంలో ముక్తికి మనకున్నటువంటి ఏకైక మార్గము, ఏకైక సాధనము ఆ హరినామ సంకీర్తనమే. వేరొక మార్గము లేదు, వేరొక మార్గం లేదు. కేవలము హరినామ సంకీర్తనము చేతనే మనిషి ఆధ్యాత్మిక జీవనమున చక్కగా పురోగమించగలడు అంటూ, మరి జీవన సాఫల్యతమునకు ఇది ఏ సర్వోత్తమమైన విధానము అంటూ చెప్పబడినటువంటిది. హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ గతిరన్యదా అని చెప్పబడినటువంటిది. సో కాబట్టి మరి మనిషి ఈ కలియుగంలో మనకి సత్యయుగంలో లాగా లక్షల సంవత్సరాలు ధ్యానం చేసేటువంటి పరిస్థితి లేదు. త్రేతాయుగంలో లాగా యజ్ఞ యాగాదులు చేయలేము. ద్వాపర యుగంలో లాగా అర్చనము చేయలేము. ఈ కలియుగంలో అంటే ఎందుకే చెప్తున్నారు, మనకి యజ్ఞము, దానము, తపస్సు వంటి క్రియలు ఏమాత్రము సాధ్యం కానటువంటిది. కనుకనే ఈ కలియుగంలో నామ సంకీర్తనం. సో మనం ఎన్నెన్నో జన్మలలో, కోటాను కోట్ల జన్మలు ఎత్తుతూ ఉంటాము. ఎన్నెన్నో జన్మలలో చేసినటువంటి ఆ కర్మ ఫలాల నుండి బయటపడడానికి మనకున్నటువంటి ఏకైక మార్గము
ఆ హరినామ సంకీర్తనమే. ఉం? అదే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే అంటూ నామ కీర్తనను శ్రద్ధతో చేయాలి అని చెప్తుంటారు. మరి ఆ హరినామ కీర్తనము కావించేటప్పుడు మనిషి కొన్ని అపరాధాలు జరుగుతాయి. ఆ అపరాధాలు జరగకుండా సావధానుడై మరి ఉం, భగవన్నామ స్మరణం చేయాలి అని చెప్తూ ఉంటుంటారు. సో ఆ క్రమంలోనే మనకి నామాపరాధాలు కూడా చెప్పబడుతూ ఉంటాయి. అవే పవిత్ర హరినామం మహిమను ప్రచారం చేయుటలో నియుక్తులైనటువంటి వైష్ణవులను ఎప్పుడూ నిందించరాదు అని చెప్తారు. శివుడు బ్రహ్మ వంటి ఆ, ఇతర దేవతల నామాలు భగవన్నామంతో సమానమని గాని ఎన్నడూనూ భావించరాదు అని చెప్తుంటారు. అలాగే ఆధ్యాత్మిక గురువు యొక్క ఆజ్ఞను ఉల్లంఘించరాదు అని చెప్తారు. మరి వేద సార్వస్వతము ఆ వేదాలకు అనుకూలంగా రాయబడినటువంటి గ్రంథాలను ఎప్పుడూ కూడా నిందించకూడదు అని చెప్తారు. మనకి శాస్త్రాలే ప్రామాణికం కనుక ఆ ప్రామాణికమైనటువంటి గ్రంథాలను ఎప్పుడూ నిందించకూడదు అని చెప్తూ ఉంటుంటారు. అలాగే హరినామం యొక్క మహాత్మ్యం యొక్క అది శక్తి ఏదైతే ఉందో అది అతిశయోక్తి అని వ్యాఖ్యానించరాదు. ఎందుకంటే చాలా సరళంగా అనిపిస్తూ ఉంటుంది. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటే అన్ని బాధలు పోతాయా, ఇంత జరుగుతుందా, ముక్తి లభిస్తుందా అని ఏదో వస్తుంది. సో అలా ఉం, ఆ తప్పుగా అంటే మహాత్మ్యం యొక్క దాని శక్తి ఎంత ఎక్కువగా చెప్తున్నారు అని ఎప్పుడూ భావించరాదు అని చెప్తారు. అది మహామంత్రం. చాలా సరళంగా కనిపించినప్పటికీ కూడా మన యొక్క హృదయ కుహరంలో ఉన్నటువంటి ఎన్నెన్నో జన్మలలో ఏర్పరచుకున్నటువంటి ఆ మాలిన్యాన్ని ఎంత ధావాగ్నిలా దహించి వేస్తుంది అని చెప్తూ ఉంటుంటారు. కాబట్టి ఎటువంటి అతిశయోక్తి కాదు అని అది. అలాగే హరినామమును తప్పుగా దాన్ని పోల్చుకోకూడదు అని చెప్తుంటారు. ఎందుకంటే నేను నామజపం చేస్తున్నాను కదా అని చెప్పేసి దాని పేరు మీదుగా వేరే దుర్మార్గమైనటువంటి పనులు చేయకూడదు అని చెప్తుంటారు. అలాగే ఆ హరినామాన్ని సామాన్యమైనటువంటి పుణ్యకర్మలతో కామ్యకర్మలతో పోల్చుకోకూడదు అని చెప్తారు. మరి హరినామ సంకీర్తనమును గూర్చి ఏమాత్రము అవగాహన లేనటువంటి వ్యక్తులకు అది బోధించరాదు అని చెప్తారు. సో మరి ఇంత అన్ని విన్న తర్వాత కూడా మరి శాస్త్ర ఉపదేశాలన్నీ విన్న తర్వాత కూడా హరినామ సంకీర్తనము పట్ల దివ్యమైనటువంటి అనురాగము జాగృతము కావించకపోవడం కూడా అపరాధంగానే చెప్తూ ఉంటుంటారు. సో కనుక ఆ విధమైనటువంటి అపరాధాలు లేకుండా మనము ఆ భగవన్నామాన్ని కీర్తించాలి అని చెప్తుంటారు. అలాగే మరి మరొక భక్తి విధానము స్మరణం. ఇది మనకి మూడవదిగా చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మనకి శ్రవణం కీర్తనం విష్ణు స్మరణం. సో కాబట్టి మనకి ఆ స్మరణం అనేటువంటిది క్రమంలో నవవిధ భక్తి మార్గాలలో, ఎందుకంటే శ్రవణ కీర్తనాల తర్వాత ఆ శ్రవణము కీర్తనం తర్వాత జరిగినటువంటి హృదయము పవిత్రమైనటువంటి పిమ్మట స్మరణం మనకి ఉపదేశించబడుతుంది అని చెప్తుంటారు. ఎందుకంటే మనకి సుఖదేవ గోస్వాముల వారు భాగవతాన్ని పరీక్షిత్ మహారాజుతో చెప్పినప్పుడు ఒక రకం ఈ మాటలు చెప్తారట ఆయన. ఓ రాజా, భౌతిక సంబంధములన్నింటినీ పూర్తిగా విడిచిపెట్టినటువంటి మహాయోగులు భౌతిక భోగం అనేటువంటి భోగమునే కోరెడి వారలు, కేవలము దివ్య జ్ఞానం చేత ఆత్మ తృప్తులైనటువంటి వారలు అనేటువంటి సర్వులకు నిరంతరము హరినామ సంకీర్తనమే ఉపదేశించబడినది. అంటే ఆ భగవంతునితో గల వివిధ సంబంధాలను అనుసరించి నామ సంకీర్తనము ముఖ్యంగా మనకి వివిధ రకాలుగా ఉన్నాయని చెప్తుంటారు. ఆ స్మరణం చెప్పేటువంటి 5 రకాలైనటువంటి స్మరణాల గురించి చెప్తూ ఉంటుంటారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే భగవంతుని ఒక ప్రత్యేకమైనటువంటి రూపార్చన గురించి శోధించటము, మనసును ఒక విషయంపై ఏకాగ్రపరిచి
ఆ, ఆలోచన అనుభూతులు అన్నిటిని కూడా చేయడము, అలాగే భగవంతుని ప్రత్యేక రూపాన్ని ఏకాగ్రత అంటే ధ్యానం చేయుట, మనసుని భగవంతుని యొక్క రూపంపైనే కేంద్రీకరించుట, అలాగే ప్రత్యేకంగా ఏకాగ్రం చెందినటువంటి రుచిని పెంపొందించుకునుట, దానినే సమాధి స్థితి అని చెప్తుంటారు. సో ఆ విధంగా భగవంతుని స్మరణం చేస్తూ ఉం, ఉండవచ్చు అని చెప్తుంటారు. అలాగే ఆ తర్వాత నవవిధ భక్తి మార్గాలలో పాదసేవనం, మరి మనిషికి గల రుచి శక్తిని అనుసరించి శ్రవణము, కీర్తనము, స్మరణల పిదప పాదసేవనము అది వనగూడుతుంది అని చెప్తుంటారు. ఎందుకంటే సాధారణంగా మనము ఆ భగవంతుణ్ణి దర్శించుకునేటప్పుడు మన యొక్క దృష్టి పాదార విందాల నుండి ముఖార విందం వరకు అంటూ చెప్తూ ఉంటుంటారు. సో మరి దేశ కాల పరిస్థితులను బట్టి మనకి భగవత్ చరణార విందం సేవలో నెలకొనుటయే పాదసేవనము అనేటువంటి అర్థం మనకి ఉన్నటువంటిది. సో కాబట్టి ఆ భగవంతుని ఆ భగవత్ చరణార వింద స్మరణను పాదసేవనము అని చెప్పబడేటువంటిది. మరి ఈ పాదసేవనము అనేటువంటి పద్ధతి యందు మనిషి అనురక్తుడైనప్పుడు ఆ భగవద్ రూపమును గాంచుట, భగవద్ రూపాన్ని సృజించుట, భగవద్ రూపాన్ని ఆలయానికి ప్రదక్షిణలు చేయుట, మరి ఆ భగవద్ దర్శనానికై వివిధ ప్రదేశాలకు, తీర్థ ప్రదేశాలకు వెళ్ళడం, పూరికి కానీ, ద్వారక, మధుర వంటి, గంగా, యమున వంటి నదుల స్నానానికి గురించి ఆలోచించటం అనేటువంటిది చేస్తూ ఉంటారు అని చెప్తుంటారు. ఆ తర్వాత అర్చనము, సాధారణంగా పాదసేవనం అనంతరము మనకి భక్తి మార్గాలలో వచ్చేటువంటిది అర్చనము. దాన్నే శ్రీ విగ్రహారాధన పద్ధతి అని చెప్తారు. మరి ఒకవేళ మనిషికి, మానవుడికి ఆ అర్చన విధాన పద్ధతి యందు అభిరుచి కలిగినట్లయితే ఒక ప్రామాణిక గురువుని ఆశ్రయించి మరి ఆ అర్చన విధానాన్ని నేర్చుకోవాలి అని చెప్తూ ఉంటుంటారు. సో మనకి ఆలయమునందు పూజించినట్లుగా విష్ణువును పూజించడమే అర్చన అని ఇక్కడ చెప్పబడుతూ ఉండేటువంటి విషయం. సో ఆ విధంగా ఆ భగవంతుణ్ణి ప్రామాణికమైనటువంటి శాస్త్ర విధానాల ద్వారా, గురువు ద్వారా నేర్చుకొని మనము ఆ భగవంతుణ్ణి అర్చించాలి అని చెప్తారు. అర్చనకు సంబంధించినటువంటి గ్రంథాలు అనేక ఉన్నవి. వాటిలో మనకి నారద పంచరాత్రము అనేటువంటిది ప్రముఖమైనదిగా చెప్తూ ఉంటుంటారు. సో అలాగే అర్చనం గురించి చాలా విషయాలు ఉంటాయి, అవి మరొకసారి చూడవచ్చు. ఎందుకంటే మనకి రూపగోస్వాముల వారి యొక్క ఆ భక్తి రసామృత సింధు అనేటువంటి గ్రంథంలో అర్చనా పద్ధతుల గురించి వారు చాలా వివరంగా మనకి ఇవ్వబడినటువంటివి పద్ధతులు ఉన్నవి. అవన్నీ భక్తి రసామృత సింధువులో మనం చూడవచ్చు అర్చనా విధానం. ఆ తర్వాత క్రమంలో మనకి వందనం. సో ఈ వందనము ఆ భగవంతుడికి ఇక నమస్సులు అర్పించుటయే వందనము అని చెప్తుంటుంటారు. సో మరి భగవద్గీతలో శ్రీకృష్ణ భగవానుడు చెప్తారు, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు. నమస్కురు అంటే వందనాలు, నాకు వందనాలు అర్పించు, నా భక్తుడు కమ్ము అంటూ సాక్షాత్తు శ్రీకృష్ణ భగవానులు వారే చెప్పినటువంటి విషయాన్ని మనం చూస్తాం. సో మరి వందనం అనేటువంటిది అర్చనంలో భాగమే అయినప్పటికీ కూడా శ్రవణ కీర్తనాదుల వలనే దీన్ని కూడా ఒక ప్రత్యేకంగానే భావించవచ్చు అని చెప్తుంటుంటారు. అందుకే ఇది మరి ప్రహ్లాదుడి చేత విడిగా చెప్పబడినటువంటిది. ఇది ప్రహ్లాదుడు తన గురువైనటువంటి నారదుడి ద్వారా విన్నటువంటిది. సో మరి ఆ విధంగా ఆ భగవంతుణ్ణి వందనాలు చేసేటప్పుడు చాలా నియమాలను పాటించాలి. వాటిని కూడా మనకి రూపగోస్వాములు వారు చెప్పినట్లుగా
ఎప్పుడు కూడా ఒక చేత్తో వందనం చేయకూడదు అని చెప్తుంటారు. 2 చేతులతోనూ ఆ భగవంతునికి వందనాలు చేయాలి. అలాగే దేహాన్ని వస్త్రంతో కప్పుకొని వందనం చేయుట, అలాగే వీపును శ్రీ విగ్రహం వైపుకు చూపకూడదు అని చెప్తారు. అలాగే శ్రీ విగ్రహానికి ఎడమ పక్కగా వందనం కావించాలి అని చెప్తారు. శ్రీ విగ్రహానికి దగ్గరగా వెళ్ళి నమస్కరించడం చేయాలి అని చెప్తారు. సో అవి వందనం చేసేటువంటి విధానాలు. అలాగే ఇక వందనం తర్వాత మరొక అంటే నవవిధ భక్తి మార్గాలలో మనకి చెప్పబడుతూ ఉన్నటువంటి వాటిలో 7వదైనటువంటి దాస్యము. ఇక్కడ భక్తుడు తనను నిత్య కృష్ణదాసునిగా తలవడమే దాస్యము అని చెప్తూ ఉంటుంటారు. ఎందుకంటే దాసుడిగా, మరి వాస్తవానికి ఆ భగవంతుని యొక్క భిన్న అంశాలుగా ఉన్నటువంటి జీవులన్నీ కూడా ఆ భగవంతుని యొక్క దాసులే కదా. సో కాబట్టి మరి దాసునిగా భగవంతునికి సహాయం చేసే విషయము మనకి ఒక విషయం చెప్తూ ఉంటారు. అదే కోట్ల కొలది జన్మల పిదప మనిషి తాను నిత్య కృష్ణదాసునిగా తెలుసుకొని ఈ విశ్వము నుండి ఇతరులను ఉద్ధరించగలడు అని చెప్తూ ఉంటుంటారు. అనేక జన్మల తర్వాత సర్వము వాసుదేవమయమే అని భగవద్గీతలో చెప్పబడుతూ ఉంటుంది. సో కాబట్టి మరి ఆ విధంగా ఆయన యొక్క దాసుడుగా తెలుసుకుని ఆయన యొక్క సేవలో నిమగ్నం అవ్వడం ద్వారా మరి భక్తుడు ఆధ్యాత్మికంగా ఉన్నతి పొందుతారు అని చెప్పుకుంటారు. ఎందుకంటే మనకి ఇక్కడ చెప్పబడుతున్నటువంటి ఎన్నెన్నో జన్మలలో తాను చేసుకున్నటువంటి పుణ్యకర్మల ఫలితంగానే తాను నిత్య కృష్ణదాసుడని తెలుసుకొని అతడు ఇక ఇతరులను కూడా ఉద్ధరించగలడు అని చెప్తారు. శ్రీల ప్రభుపాదుల వారిలాగా, శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారిలాగా, వారికి పూర్వం ఉన్నటువంటి ఇతర శుద్ధ భక్తులలాగా ఎప్పుడైతే భక్తుడు తాను నిత్య కృష్ణదాసుడునని ఆలోచిస్తాడో, చింతించినంత మాత్రమే అతడు మహోన్నతమైనటువంటి జయాన్ని పొందుతాడు అని చెప్తారు. అది దాస్యభక్తి. మనకి దాస్యభక్తికి ఉదాహరణగా మనము హనుమాన్ను చూస్తాం కదా. సో మరి ఆ విధంగా ఇక ఆ క్రమంలో 8వ విధానము, 8వ విధానము సఖ్యము. ఎందుకంటే ఈ భగవంతునికి వందనాలు, ఆ తర్వాత దాసుడుగా ఉండడము, శ్రీకృష్ణునికి శ్రేయోభిలాషిగా అగటమే సఖ్యము అని చెప్తుంటారు. ఆయన మన యొక్క శ్రేయోభిలాషిగాను, అతని యొక్క సఖ్యము అంటే స్నేహితుడుగా భగవత్ సేవను వనర్చేటువంటి విధానమే సఖ్యభక్తి. సో దానికి మనము ఉదాహరణగా అర్జున్ని చెప్పుకోవచ్చు కదా. సో మరి శ్రవణ కీర్తనముల ద్వారా భక్తి యోగము నెలకొనినటువంటి భక్తుడు కొన్ని మార్లు ఆ భగవంతుని ప్రత్యక్షంగా చూడగోరుకుంటారట. ఆ ప్రయోజనం కొరకు అతడు ఆలయాల్లో వసించడము, శాస్త్రాల యందు ఇంకో చోట వ్యాఖ్యానం కనబడు, ఆ విధంగా ఉన్నటువంటి ఆయన మరి ఆ భగవంతుణ్ణి తన యొక్క శ్రేయోభిలాషిగా భావించేటువంటి స్నేహితుడిగా భగవత్ సేవ చేయడము. సో మరి ఆ సఖ్యభక్తి ద్వారానే ఉన్నతి పొందినటువంటి వాడు అర్జునుడు. ఇక నవవిధ భక్తి మార్గాలలో చివరిదైనటువంటి ఆత్మ నివేదనము. సో మరి మనకి ఆ భగవంతుని మిత్రుడిగా తత్వం తర్వాత పరిపూర్ణంగా ఆ భగవంతుని యొక్క శరణాగతికై ప్రయత్నిస్తూ దేహము, మనసు, బుద్ధితో పాటు ఉన్నదంతా కూడా ఆ భగవంతునికి అర్పించటమే ఆత్మ నివేదనము అనబడుతుంది అని చెప్తారు. భగవత్ సేవకు అన్యమగు చింతన లేకుండా, అన్యాభిలాషత శూన్యం, ఇక ఏవీ లేకుండా సమస్తము ఆ దేవదేవునకు అర్పించి అతని ప్రీత్యర్థమే మనిషి కర్మలను ఆచరించేటువంటి స్థితిని ఆత్మ నివేదనము అనే పదము సూచిస్తుంది అని చెప్తుంటూ ఉంటారు.
మరి అటువంటి భక్తుడు యజమాని రక్షణలో ఉన్నటువంటి గోవు వంటి వాడు అని చెప్తారు. ఎందుకంటే యజమాని యొక్క రక్షణలో ఉన్నటువంటి గోవు తనకు సంబంధించినటువంటి ఆహారాల గురించి తాను ఎత్తుక్కోవలసిన అవసరం లేదు. యజమానే తనకు కావలసినవన్నీ కూడా సమకూర్చి పెడతాడు. సో కాబట్టి మరి ఆత్మ నివేదనంలో ఉన్నటువంటి భక్తుడుకి కావలసినవన్నీ కూడా కృష్ణ భగవానులే చూసుకుంటారు. అందుకే కృష్ణ భగవానుడు భగవద్గీతలో కూడా చెప్తారు, నా భక్తుడికి ఏది కావాలనో దాన్ని నేను సమకూరుస్తాను, ఏది ఉన్నదో దానిని నేను రక్షిస్తాను అని చెప్పినటువంటి విషయాన్ని కూడా చెప్తారు. ఎందుకంటే గోవు తన యొక్క యజమాని పట్ల పూర్తి విశ్వాసాన్ని కలిగి ఉంటుంది కనుకనే ఆ యజమాని దానికి చేసి పెడతాడు. అలాగే భగవంతుడి పట్ల పూర్తి విశ్వాసాన్ని కలిగి ఉన్నటువంటి వాడు ఆత్మ నివేదన స్థితిలో ఉంటారు అని చెప్తుంటారు. సో ఈ విధంగా మరి భక్తిని తాను తన ఆధ్యాత్మిక గురువు ద్వారా పొందినటువంటి విషయాలని భక్త ప్రహ్లాదుడు తన తండ్రి అయినటువంటి హిరణ్యకశిపుడు, అసుర వరీయుడైనటువంటి రాక్షస రాజు అయినటువంటి హిరణ్యకశిపుడికి చెప్పినటువంటి విధానాలు ఇవన్నీ విన్నటువంటి హిరణ్యకశిపుడికి, ఎందుకంటే విష్ణు ద్వేషిగా ఉన్నటువంటి వాడు, ఆయన్ని సంహరించడానికి, ఎందుకంటే అందరినీ ఇబ్బందులకు గురి చేసి ముల్లోకాలలో దేవతలను కిన్నెర కింపురుషులను అందరినీ తన ఆధీనంలో ఉంచుకొని ఇబ్బందులు చేసినటువంటి వాడు మరి తన పుత్రుడే ఈ విధంగా భక్తి గురించి చెప్పేటప్పటికి తనకి చిర్రెత్తిపోతుంటుంది. సో ఆ క్రమంలో అతన్ని చంపడానికి అనేకమైనటువంటి ప్రయత్నాలు చేస్తాడు. ఏనుగులతో తొక్కించడము, సముద్రంలో పడవేయడము, పైన ఎంతో ఎత్తైనటువంటి ప్రదేశాల నుంచి పడవేయడము, ఇవన్నీ ఏది చేసినా తాను నిరంతరము ఆ భగవంతుని యొక్క స్మరణలో ఉండడం వల్ల, ఎందుకంటే కృష్ణుడు రక్షించాలి అనుకుంటే ఎవ్వడూ కూడా అతన్ని ఎవరిని ఏం చేయలేడు. దానికి ఉదాహరణగా మన ప్రహ్లాదుడిని చూడవచ్చు. ప్రహ్లాదుడుని తన తండ్రే, స్వయాన తన తండ్రే హిరణ్యకశిపుడు అగ్నిలో పడవేసి చంపించడానికి ప్రయత్నం చేస్తాడు, విషమిచ్చి చంపడానికి ప్రయత్నం చేస్తాడు, ఏనుగులతో తొక్కించడానికి, సముద్రంలో పడేస్తాడు, ఎత్తైన లోయ ప్రాంతాల్లో విసిరేస్తాడు. కానీ ఎప్పటికీ ఆయన భగవంతుని యొక్క రక్షణలో రక్షించబడుతూ ఉంటుంటాడు. మరి అలాగే భగవంతుడు అనుకుంటే ఆ భగవంతుడి నుండి ఆయన సంహరించదలుచుకుంటే ఆ భగవంతుడి నుండి ఎవ్వడూ కాపాడలేడు అనేటువంటి దానికి ఎన్నో ఉదాహరణలు చూస్తాం. శివుడి నుండి వరం పొందినటువంటి వృకాసురుడు కానీ, భస్మాసురుడు కానివ్వండి, అలాగే బ్రహ్మ ద్వారా వరం పొందినటువంటి ఇక్కడ హిరణ్యకశిపుడు నాకు ఇక మరణమే లేదనుకుంటాడు. మానవుడి చేత కానీ, జంతువు చేత కానీ, ఎటువంటి ఆయుధాల చేత కానీ, జీవం ఉన్నటువంటి ఆయుధం చేత కానీ, పగటి సమయంలో కానీ, రాత్రి సమయంలో కానీ అంటూ ఇక ఏ విధంగానైనా నాకు మరణం లేదు అనే భావనతో ఉన్నటువంటిది. కానీ భగవంతుని యొక్క ఏర్పాటులో ఆయన రేపు మనకి ఆయన అవతరించినటువంటి చతుర్దశి సాయంత్ర కాలంలో, ఎందుకంటే పగటి కానీ రాత్రి కానీ అడిగాడు, ఎటు ఆ పగలు రాత్రి కానటువంటి సమయం, అటు మనిషికి జంతువు కాకుండా మనిషి కాకుండా నరసింహ అవతారంలో, గాలిలో కాకుండా నేలపై కాకుండా తన యొక్క మోకాళ్ళపై ఉంచుకొని, ఎటువంటి ఆయుధాలు లేకుండా తన యొక్క నఖాలతో, గోర్లతో, ఎందుకంటే అది ఎలాగూ జీవం ఉన్నది కాదు, అలా అని చెప్పి జీవం లేదు, ఎందుకంటే గోర్లు పెరుగుతాయి కానీ కట్ చేస్తుంటే మనకి ఎటువంటి బాధ తెలియదు. సో మరి ఎటువంటి అది జీవ వ్యవస్థ కానటువంటి ఆయుధాల చేత హిరణ్యకశిపుడి యొక్క వక్షస్థలాన్ని చీరి ఏదైతే అతను చేసినటువంటి వాటన్నిటినీ కూడా తన మెడలో వేసుకున్నటువంటి వాడు రేపు ఆ నరసింహ భగవాన్ యొక్క ఆవిర్భావం, నరసింహ చతుర్దశి. హరే కృష్ణ. శ్రీ శ్రీ నరసింహదేవ్ భగవాన్ की जय, భక్త ప్రహ్లాద్ महाराज की जय, శ్రీల ప్రభుపాద్ की जय, శ్రీల గురుదేవ్ की जय. ధన్యవాదాలు అందరికీ. ఓపికగా. హరే కృష్ణ.